ตามไปหาบ่ละยาย ฮะ เนี่ย สิตามไปหาบ่ดอก ปีหน้าไปบ่ ไปหาน้าสิทธิ์บ่ เดี๋ยวเอา ไปหาหอยบ่ พยักหน้าอย่างเดียวค่ะ ไปไหนวะเนี่ย เทพก็ย้าย งูมาก่อนจับไปไหนเมื่อวันมาเห็นดิ เออ เขาก็หาอยู่เด็ดล่ะ เออ แล้วว่า เออ คุณน้อยเอาก็ได้ จับ โอเค เงิน เพชรบูรณ์แล้ว จับเงินนี่เลย โอเค เพชรบูรณ์แล้ว ไปนั่นแหละนะ เออ มาเพชรบูรณ์แล้วที่ เข้าเขตแล้ว เข้าเขตจังหวัดเพชรบูรณ์แล้ว โอ้ มาก่อนแล้วเป็นกระโปรงหัว เออ หัวมันหยิบอ่ะ เอาให้เบิ่งก่อนดีกว่า เออ เฮ็ดให้เขาเบิ่งทีนะ เอาให้เบิ่ง ไม่ใหญ่ค่อยอะ เอาว่าได้ว่าอย่างก็มันนี่มาห้อยนะ ผีเสื้อปีกจังเนาะดอกบัว มาห้อยอันนี้ ติดเด้อมันนะ ผีเสื้อปีกจังเนาะติดเด้อเกดกินเบียร์ได้เด้อ กินเบียร์ได้เด้อ เออ อันนี้มาค่อย เขาเอิ้นมาค่อยอย่างก่อนนะ มันยังไงบ้างนะ ฮะ ไหน อันนั้นกินกันด้วยนะ จิ้มน้ำนั้นนะ เขาเอิ้นมาค่อยอย่างลืมชื่อมัน มีหอยคางเขาก็มีหลายหอย เบิ่งบ่หันนำ อันมาค่อยอันมึงเอาซื้อมาแล้วเอาจิ้มน้ำกินนะ จิ้มน้ำจิ้มนะ จิ้มซื้อ หอยแข็ง หอยแข็ง หอยแข็งนี่ เออ มันบักไงมันจับไงมันให้มันมีเนี่ย เออ มันได้หลายอย่างก่อนละเนี่ย ก่อนมันจะไปทางไหนวะ ได้เงินอยู่เรื่อย มันมือคิดอยู่ว่า ยายบอกแกได้ว่าปีหน้านี่ไปหาหอยนำ บอกแกได้ บอกนาซินแด เออ บอกบ่ได้ยินหรอก ได้ยิน บอกโลด เนี่ย ส้มจับอยู่เนี่ย ส้มบอก หันมาฮี ให้เห็นหน่อยจ้ะ นี่หัน ให้เจ้าหันหน้ามาฮี บอกในกล้อง หันมาฮี ฮี ฮี บอกในกล้อง เอา ฮี บอกแกว่าอยากไปหาหอยนำ ปีหน้ามาหาหอยนำเด้อคิดเอ้ย เออ เอาไว้ต้มมาแกงให้กินได้เด้อ พาแม่ไปได้เด้อจ้ะ เออ พาแม่ไปได้เด้อ เออ จิ้มน้ำพริก น้ำพริก น้ำมะนาวฟวด อีแซ่บจังเนาะ เออ เราเลยฟังแล้วเราปีน เรื่องเว้นปั๊บมาละ หัวมันกี้ไม่มือเบิ่งหัวมันบักไง เอา หัว แกก็หาหอยเดี๋ยวแกก็บ่ตอบ หัว แล้ว มันบักไง โอ้ยเบ๋เบิ่งหัว โอ้ย น่าแซ่บจัง น่าแซ่บจัง น่าแซ่บจังเลย ว้า ว้า